In time and distance, next concept, average speed. Next concept is what? Average speed. Here, average speed. A man can travel two equal distances with the speeds of x, y, k, m, p, h respectively. A man can travel two equal distances with the speeds of x, y, k, m, p, h. Average speed of man entire journey is, average speed of man entire journey is 2xy by x plus y. Same thing, a man can travel three equal distances with speeds of x, y, z, k, m, p, h respectively. Average speed of man entire journey is 3xyz divided by xy plus yz plus zx. Here, two equal distance is given. Formula is what? 2xy by x plus y. Another way, three equal distances are given. Formula is 3xyz by xy plus yz plus zx. Let we take small examples. First question. A man can travel A to B with a speed of 30 kmph, and returns from B to A with a speed of 60 kmph. Find average speed. Here question is what? A man can travel from A to B with a speed of 30 kmph and returns from B to A at a speed of 60 kmph. Find average speed. Here A to B is same distance is equal to B to A distance. Here both conditions distance is same. Here speed is what? 30 kmph, and here speed is what? 60 kmph. Formula is what? 2xy. Here 30 is x and y is 60 divided by x in 2xy by x plus y. Here 2 into 30 into 60 divided by 30 plus 60 90. 30 table 90 lo 3 times cancel avutundi. 3 table 20 times. Here 40 kmph is my average speed. Another question. A man can travel along three sides of a equilateral triangular field with speeds of 20 kmph, 30 kmph, 40 kmph respectively. Find average speed. Here equilateral triangular field sides meda a man ela travel avutunadu ante 20 kmph, 30 kmph, atlage 40 kmph speeds tho velthe average speed enta. Here also A to B 30 kmph tho travel chesadu, atlage B to A 60 kmph తో రిటర్న్ అయ్యాడు. ఇక్కడ యావరేజ్ స్పీడ్ కావాలి. యావరేజ్ స్పీడ్ ఫార్ములా ఏంటి? 3 ఇంటూ ఎక్స్ ఈజ్ వాట్ 20, వై ఈజ్ 30, జెడ్ ఈజ్ 40 డివైడెడ్ బై ఎక్స్ ఇంటూ వై. హియర్ ఎక్స్ ఈజ్ 20, వై ఈజ్ 30, జెడ్ ఈజ్ 40. ఎక్స్ ఇంటూ వై ఈజ్ వాట్ 600 ప్లస్ వై ఇంటూ జెడ్ 40 ఇంటూ 30, నథింగ్ బట్ 1200. అలాగే ఎక్స్ ఇంటూ జెడ్ 800. హియర్ 3 ఇంటూ 20 ఇంటూ 30 ఇంటూ 40 డివైడెడ్ బై 600 ప్లస్ 1200 2600 2 0s క్యాన్సిల్. 2 టేబుల్ 13 టైమ్స్ క్యాన్సిల్ అవుతుంది. 360 డివైడెడ్ బై 13 కేఎం పిహెచ్
is my average speed. Here, the same way, for equal distance ichinappudu find out cheyadam chaala ibbandi kabatti deenni inkola try chedam. Here A to B 30 kmph తోటి B to A 60 kmph తో వస్తే యావరేజ్ స్పీడ్ ఎంత అని అడిగాడు. ఇక్కడ A to B 30 kmph తో ట్రావెల్ చేశాడు, అలాగే B to A 60 kmph తో రిటర్న్ అయ్యాడు. ఇక్కడ 30 కి 60 కి LCM పెద్ద వాల్యూ 60, 60 లో 30 పోతుంది, LCM ఇస్ వాట్ 60. A నుంచి B కి 60 km అనుకున్నాను, అలాగే B నుంచి A కి 60 km అనుకున్నాను. హియర్ యావరేజ్ స్పీడ్, యావరేజ్ స్పీడ్ ఫార్ములా ఏంటంటే టోటల్ డిస్టెన్స్ బై టోటల్ స్పీడ్, టోటల్ డిస్టెన్స్ బై సారీ టోటల్ టైం, టోటల్ డిస్టెన్స్ బై టోటల్ టైం. హియర్ A నుంచి బీకి 60 కిలోమీటర్లు వెళ్ళాడు, బి నుండి ఏకి 60 వచ్చాడు. టోటల్ డిస్టెన్స్ ఈజ్ వాట్ 60 + 60 = 120. టోటల్ టైం హియర్ A నుండి బీకి 30 kmph ఇన్ వన్ అవర్ 30 కిలోమీటర్స్ ట్రావెల్, 60 కిలోమీటర్స్ ట్రావెల్ అవ్వడానికి ఎంత టైం పడుతుంది? 2 అవర్స్. 2 అవర్స్. అలాగే 60 కేఎంపీహెచ్తో వెళ్తున్నాడు, 60 కిలోమీటర్స్ వెళ్ళడానికి 1 అవర్. 120/3 ఈజ్ వాట్? 40 kmph. అలాగే ఇన్ ద సేమ్ వే ఈ క్వశ్చన్ కూడా చూద్దాం ఒకసారి. ఇక్కడ 20, 30, 40 పెద్ద వాల్యూ ఎంత? 40. 40లో 20 క్యాన్సిల్ అవుతుంది, 30 క్యాన్సిల్ అవుతుంది. 40ని డబల్ చేస్తే 80. 80లో 30 క్యాన్సిల్ అవుతుందా? క్యాన్సిల్ అవుతుంది. ట్రిపుల్ చేస్తే 120. 120లో 30 క్యాన్సిల్ అవుతుంది. సో ఈచ్ సైడ్ 120 km అనుకుంటాను. 120 km. టోటల్ డిస్టెన్స్ ఈజ్ వాట్? 120, 120, 120. 360 km. అలాగే గంటకి 20 కిలోమీటర్స్ వెళ్తూ 120 కిలోమీటర్ వెళ్ళడానికి స్పీడు 20 కిలోమీటర్స్ పర్ అవర్. 20 కిలోమీటర్స్ 1 అవర్లో వెళ్తూ 120 వెళ్ళడానికి 6 అవర్స్ పడుతుంది. అట్లాగే 30 kmph తోటి 120 కిలోమీటర్స్ వెళ్ళడానికి 1 అవర్కి 30 కిలోమీటర్స్ చొప్పున 4 అవర్స్లో 120 వెళ్తుంది. అలాగే గంటకు 40 చొప్పున 3 అవర్స్లో 120 వెళ్తుంది. 360 / 13 kmph. ఇన్ ద సేమ్ వే అనదర్ ఎగ్జాంపుల్, ఏ కార్ కెన్ ట్రావెల్ along four sides of a square field with speeds of 20 kmph, 30 kmph, 40 kmph, 60 kmph respectively find average speed అని క్వశ్చన్ అడిగి. హియర్ ఏ కార్ కెన్ ట్రావెల్ అలాంగ్ ఫోర్ సైడ్స్ ఆఫ్ ఏ స్క్వేర్ ఫీల్డ్ విత్ స్పీడ్స్ ఆఫ్ 20 kmph, 30 kmph, 40 and 60 kmph రెస్పెక్టివ్లీ ఫైండ్ యావరేజ్ స్పీడ్ అని క్వశ్చన్ అడిగి. ఇలా క్వశ్చన్ అడిగినప్పుడు స్క్వేర్ ఫీల్డ్ ఎలా ఉంటుందండి? అన్ని సైడ్స్ ఈక్వల్గా ఉంటే స్క్వేర్ ఫీల్డ్ అంటాం. స్పీడ్స్ ఎలా ఉన్నాయి? 20, 30, 40, 60. హియర్ ఫోర్ సైడ్స్కి ఎల్సిఎం కావాలి, పెద్ద వాల్యూ 60. 60లో 20, 30 క్యాన్సిల్ అవుతుంది, బట్ 40 క్యాన్సిల్ అవుతుంది. 60ని డబల్ చేస్తే 120. 120లో 40 పోతుంది. ఎల్సిఎం ఈజ్ వాట్? ఫస్ట్గా మనం ఫైండ్ అవుట్ చేయాల్సింది 20, 60, 40, 30కి ఎల్సిఎం ఫైండ్ అవుట్ చేయాలి. ఎల్సిఎం ఈజ్ వాట్? 120. ఈచ్ సైడ్ ఈజ్ వాట్? 120 km, 120 km, 120 km. అలాగే ఇది కూడా 120 km. టోటల్ డిస్టెన్స్ ఈజ్ వాట్? ఈచ్ సైడ్ 120 చొప్పున ఫోర్ సైడ్స్ ఎంత అంటే 480 kmph. టోటల్ డిస్టెన్స్ ఈజ్ వాట్? 480. గంటకి 60 కిలోమీటర్స్ పోతూ 120 వెళ్ళడానికి ఎన్ని అవర్స్ పడుతుంది? 2 అవర్స్. ప్లస్ అలాగే గంటకి 20 పోతూ 120 వెళ్ళడానికి 6 అవర్స్. అట్లాగే గంటకి 40 పోతూ 120 వెళ్ళడానికి 3 అవర్స్. అలాగే గంటకి 30 పోతూ 120 వెళ్ళడానికి 4 అవర్స్. హియర్ 480 / 4 + 6 = 10, 10 + 5 = 15. 15 టేబుల్ 3 × 2 × 32 kmph ఇస్ మై ఆన్సర్. ఓకే సార్. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.